గారు కానీ ముఖ్యంగా మున్సిపాలిటీ 23వ వార్డులో ఈ యొక్క కార్యక్రమం చేసినందుకు వారి టీంకు మరియు ముఖ్యంగా పాస్టర్ గారికి వివిధ చర్చిల నుంచి వచ్చిన పాస్టర్లందరికీ మరియు భాస్కర్ గారికి రవి గారికి ఇక్కడ వచ్చిన పెద్దలందరికీ పేరు పేరున నా యొక్క నమస్కారాలు తెలియజేస్తున్నాను. ఇప్పుడు పీస్ వెల్ఫేర్ అసోసియేషన్ వాళ్ళు ఇది ఒక్కటే కాదు మనం చేసిన కార్యక్రమాలు, ఇంతకుముందు వీల్ చైర్స్ కూడా ఇచ్చాము. అదేవిధంగా శాలిన్ చర్చ్ ద్వారా వీల్ చైర్స్ మొత్తానికైతే పాస్టర్ ద్వారానే వస్తుంది మొత్తం ఇక్కడ మన కాలనీకి. అదేవిధంగా కరోనా సమయంలో కూడా అంత క్లిష్టమైన పరిస్థితిలో కూడా పాస్టర్ గారు వాళ్ళను మా పేదవాళ్ళు ఉన్నారు ఇక్కడ, వీళ్ళకు ఏదో విధంగా సహాయపడాలన్న ఉద్దేశంతో వారు కూడా తన వంతు సహకారంతో వాళ్ళు అసోసియేషన్ వాళ్ళని పిలిపించుకొని మన కాలనీలో కూడా హెల్ప్ చేయడం జరిగింది. అదేవిధంగా మేమందరం కూడా చేసినాం. ఇట్లా ఈ యొక్క ప్రజా సోషల్ వెల్ఫేర్ కార్యక్రమాలు చేస్తే ప్రజలలో కూడా అవేర్నెస్ పెరుగుతుంది. అట్లాగే ఇలాంటి కార్యక్రమాలు చేయాలని ఉన్న యూత్ కానీ వేరే వేరే సంఘాలకు కానీ వివిధ సంఘాలకు కూడా ఆదర్శంగా మన కాలనీలో ఈ విధంగా జరుపుకోవడం చాలా ఆనందమైన విషయం. అట్లాగే మన కాలనీలో ఇదే ప్లేస్లో బస్తీ దవాఖాన అనే ప్రపోజల్ పెట్టాను నేను ఆల్రెడీ. తొందరలోనే అది రావాలని చెప్పేసి నేను ఫైట్ చేస్తున్నాను. అది వచ్చే అవకాశం ఉంది. ఫస్ట్ మనదే చూస్తున్నారు కమిషనర్ గారు, చైర్మన్ గారు వాళ్ళకి మనకి కమిటీలను చూసి ఇంత బాగా కట్టారు, ఇది బాగుంది, ఇండియా పెట్టాలని చెప్పేసి ప్రపోజల్ చేస్తున్నారు. కొంతమంది రాజకీయంగా వేరే విధంగా డైవర్ట్ చేసిరు. అది మళ్ళీ నేను దానికి మళ్ళీ తీసుకురావడానికి ప్రయత్నం చేస్తున్నాను. మీ అందరికీ అవసరం, ఎందుకంటే మన దగ్గరలో ఉండాలి. ఏదైనా దవాఖానా కానీ విద్యాలయాలు కానీ స్కూల్ కానీ ఇది మన పబ్లిక్లో ఇక్కడ స్లమ్ జనం ఉన్న దగ్గర పెట్టాలి తప్ప వేరే చోట ఎక్కడ రాజకీయంగా ప్రయోగాల కోసం ఎక్కడెక్కడ పెడితే బాగుండదు. కొట్లాడి తీసుకోవడానికి మార్గం కూడా సుగమం అయింది, తొందరలోనే వస్తుంది. అదేవిధంగా ఈ యొక్క అవకాశాన్ని మన కాలనీ ప్రజలు కూడా, కాలనీ ప్రజలే కాకుండా మొత్తం టోటల్ వార్డు ప్రజలు, మున్సిపాలిటీ తుర్కంజార్ మున్సిపాలిటీ ప్రజలు కూడా ఈ అవకాశాన్ని వినియోగించుకొని వారైతే ఏదైతే సూచిస్తారో మనకు ఎవరికి సమస్యలు ఉందో ఆ సమస్యలు పరీక్షలు చేస్తారు. చేసిన తర్వాత ఏమైనా మేజర్ ప్రాబ్లం ఉంటే కూడా సొల్యూషన్ కూడా ఇచ్చేటట్లు ఆలోచనలో ఉన్నారు వాళ్ళు. కాబట్టి ఉచిత కంటి పరీక్ష మరియు ఆపరేషన్, జనరల్ వైద్యం కూడా, అంటే మన ఆరోగ్యానికి ఏమైనా ఇంకా వేరే సమస్యలు ఉన్నా చెక్ చేస్తారు వాళ్ళు. చెక్ చేసి ఇది ఫలానా బీపీ ఉంది, మీకు షుగర్ ఉంది,